นะ ถวายเป็นบ่ล่ะ ถวายเป็นอยู่บ่ล่ะ เรื่องดี นี่ เบิ่ง ยกเบิดนี่ไว้ อ้าว สาธุพร้อมกันเบิ่ง คันบ่นิพพานะหันปัจจโยโหตุ ได้บุญเดียว เพราะไอ้แง่ เฮ็ดฮอดมื้อตายก็ได้บุญเดียว คันสาธุนิพพานะปัจจโยโหตุ แต่ละเทื่อละเทื่อได้สี่บุญตลอดไป เฮาสิใส่บาตรก็ซ่าง อันนี้เป็นเรื่องสำคัญอีหลีในมนุษย์โลกเฮา เด้อ เอาสาธุนำหลานอีก อันนี้หลวงตามอบให้เด้อ สิแบ่งกันผู้ละหน่วยละหน่วยก็บ่เป็นหยัง อันนี้หลวงตาพร้อมคณะสงฆ์มอบให้เด้อล่ะเด้อ บ่ให้หลายดอก ไปอยู่หน่อยโพด ให้ 500 บาทเด้อล่ะเด้อ แม่นตัว เอาล่ะ สาธุ นิพพานะปัจจโยโหตุ เก่งๆ ดีๆ เด้อล่ะเด้อ เอา อันนี้เอาออกไปพุ้นละ สาธุ สาธุ เอาที่ได้กลับเด้อบัดนี้เด้อ สาธุ สาธุ ไปอยู่นำ เว้าอีกอะ รถดีดียังวะ พ่อใหญ่แม่ใหญ่ อันครูบาน้อยนี่บ่ได้เฮือนนอนวัดนำจักมื้อสองมื้อเด้อบ่ปู่ ฮะ อันครูบาน้อยนี่ ฟ้าวเมือ ฟ้าวเมือ อันนี้หั่นอยู่นำผู้เฒ่าเด้ หลวงปู่อยู่หั่นสามปู่พุ้นน่ะ บ่สำบายผู้เฒ่า ผู้บ่เฒ่าก็ป่วยก็บ่เบิดอยู่วัด เพราะมันนับบางอย่างนั่น 99 รูป พระน่ะ แม่ชี 31 พ่อพราหมณ์อีกสองสามคน จังซี้นะ 130 ปลาย แล้วเกือบ 140 เณรสาม อยู่หั่น อยู่นำกัน แต่ว่านี่มอบให้เพิ่นดูแลปู่ ปู่ผู้หนึ่งหั่นเพิ่นคักอีหลีเด้ 90 เท่าไหร่ก่อน 97 ย่าง 98 ครับ ย่าง 98 หลงหลงเบิดแล้วเนาะ ยังพอย่างได้จักหน่อย จับมาหั่นย่างได้อยู่ ยิ้มแย้มแจ่มใส ลูกหลานอุปถัมภ์อุปัฏฐากก็เว้านำลูกนำหลานดีดี หลวงปู่ผู้หนึ่งอะกะ ป่วยจังว่าสามรูปเดี๋ยวนี้อยู่วัด จังซี้นะ แต่ว่าบ่ได้ไปไสมาไส อยู่นำปู่เนาะ อ้าว สาธุ สาธุ ที่ได้กลับก่อนเด้อ สุขกายสุขใจสุคนสุคนเด้อ มีโอกาสจะสิมาเยี่ยมใหม่ อันหลวงพ่อแต่ก่อนเพิ่นเป็นผู้ซอยเจ้าอาวาสอยู่วัดบ้านกระบอ คนบ้านหาดแพงบ้านหลวงตา เพิ่นป่วย ป่วยเป็นโรคมะเร็ง บัดนั้นตรวจไปตรวจมา ตรวจมาตรวจไป ตรวจไปตรวจมา ตรวจมาตรวจไป มะเร็งพะนะ หลวงตาเลยว่า บ่มะเร็งก็ตาย หลวงตา จะไปย้านมันหยัง ภาษามะเร็งซื่อๆ เนาะ บ่ต้องเป็นทุกข์นำมันจังซี้นะ ความหมาย ก็ดูแลเต็มที่ หายก็หาย บ่หายก็แล้วแต่เธอ จังได๋อยู่แบบสบายๆ ดีกว่า หลวงตาว่าใส่หลักธรรม หลวงสาวข้าน้อยหั่นเด้ เอ้า มันจะตายก็มันตายโลดโกงแล้ว เราเมื่อยอันกลัวเมื่อยอันนั้นน่ะ ไปอันเงินสิได้เป็นกระสอบได้ปู่ได้อันขี่เครื่องบินไปกลัวกรุงเทพฯ ตายแล้ว ตายที่กายนี่ ตายมันตายว่า เป็นจังใด ลาวว่าเมื่อยเฮ็ดแล้ว ลาวว่า อันพวกอื่นๆ หั่นสมบัติโลกมนุษย์บ่ได้เอาไปนำ แต่ว่าบุญนั่นสำคัญ แต่ว่าบาปนี่ เอาออกให้มันเบิดซะ ตามล้างตามผลาญเดี๋ยวคู่เวรในบาปนั่น จังซี้นะ มันโพดอีหลีเด้ นี่เพราะฉะนั้นเด้อ หลวงตามาเยี่ยม มาส่ง หลวงตาว่าไผ่ตรงว่าซั่น คันเอิ้น มื้อใดสิกลับ ฮะ มื้อใดหลวงตาสิกลับ คันบ่มื้ออื่นก็แม่นมื้อฮือ เมือไปเบิ่งผู้ป่วยซะก่อน จังซี่นะ คันบ่มื้ออื่นก็มื้อฮือ เว้าบอกเพิ่นจังซั่น อยู่วัดก็ดี เดี๋ยวนี้เพิ่นอยู่วัดมันก็หลายรูปอยู่ แต่ว่าหากหลายฝ่าย โอ้ย จะแม่นคักอีหลี ว่าแม่นบริษัทน้อยๆ หลวงตาว่า เนาะ สาธุ สาธุ ผมก็สิขอบิณฑบาตอยู่บ้านจักมื้อก่อนหลวงตาครับ จังสิไปหาครับ เออ เอา บ่เป็นหยัง ได้ครับ เออ บ่เป็นหยังเลย อยากบิณฑบาตอยู่ในบ้านว่าซั่น บ่ได้ เออ